నమస్తే, మై ట్రెండీ లైఫ్ రేఖా ఛానల్కి స్వాగతం. ఈరోజు మనం 5 మినిట్స్లో రెడీ అయ్యే స్నాక్ ఐటెం ఎలా తయారు చేయాలో చూడబోతున్నాం. ఈ వీడియోని పూర్తిగా చూడండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. అదేవిధంగా మీ ఫ్రెండ్స్కి కూడా చెప్పి నా ఛానల్ని సపోర్ట్ చేయండి. మనం ఇడ్లీ పిండితో ఎలా బోండాలు తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. 2 ఉల్లిపాయలు కట్ చేసి చిన్న చిన్నగా ఉంచుకోవాలి. 4 పచ్చిమిర్చి, కొంచెం పుదీనా, కొంచెం కరివేపాకు. ఇక్కడ ఇడ్లీ పిండి 2 గరిటెలు తీసుకున్నాను. 2 గరిటెలకి కొంచెం బియ్యం పిండి 2 స్పూన్స్ వేసుకోవాలి. కొంచెం రవ్వ, రోస్టెడ్ అయినా సరే నార్మల్ అయినా సరే ఏదైనా పర్వాలేదు. మీరు ఇప్పుడు మనం పిండి ఎలా కలుపుకోవాలో చూద్దాం. చూడండి, ఇడ్లీ పిండి మనం ఒక బౌల్లో తీసుకుందాం. తీసుకున్న తర్వాత 2 స్పూన్స్ బియ్యం పిండి అందులో వేసుకుందాం. బియ్యం పిండి వేసుకున్న తర్వాత 6 స్పూన్ల రవాని వేస్తున్నాను నేను. రవాని వేసి మనం కట్ చేసి ఉంచుకున్నటువంటి ఆనియన్, పచ్చిమిర్చి, పుదీనా, కరివేపాకు అన్నీ కూడా ఇందులో వేసి మనం కలుపుకోవాలి. ఈ స్నాక్ ఐటెం చేయడానికి చాలా ఈజీగా అయిపోతుంది. 5 మినిట్స్లో అయిపోతుంది. మనం దీన్ని టెంకాయ చట్నీతో కానీ కారం చట్నీతో కానీ తింటే చాలా బాగుంటాయి. పిల్లలకి ఈ స్నాక్స్ చేసి పెడితే చాలా ఇష్టంగా తింటారు. చూడండి, నేను అన్నీ అందులో వేసేసి కొంచెం మీకు సరిపడా సాల్ట్ వేసుకోండి. నేను ఆల్రెడీ పిండిలో సాల్ట్ వేసాను కాబట్టి కొంచెం సాల్ట్ వేసుకుంటున్నాను. కొంచెం 1/2 స్పూన్ వంట సోడా అన్నీ వేసి బాగా కలుపుకోవాలి. రవ వేయడం వల్ల మనకి పైన క్రంచీగా, క్రిస్పీగా చాలా బాగుంటాయి తినడానికి. బియ్య పిండి వేయడం వల్ల లోపల కొంచెం పిండిగా ఉంటుంది. చాలా బాగుంటాయి తినడానికి ఈవినింగ్ టైంలో. చూడండి, ఈ విధంగా కొంచెం కలుపుకోండి. పిండిలో నీళ్ళు ఉంటాయి కాబట్టి రవ కొంచెం నీళ్ళుగా ఉంటే పిండిలో అదే సరిపోతుంది. కొంచెం పిండి గట్టిగా ఉంది అనుకుంటే మనం కొంచెం నీళ్ళు వేసి కలుపుకోవాలి. మనకి బోండాలు వేయడానికి ఎంత మరీ జారుడుగా కలుపుకోకూడదు, మరీ గట్టిగాను ఉండకూడదు. మీడియంగా ఉండాలి. మనం వేయడానికి సౌలభ్యంగా ఉండే విధంగా చూసుకోవాలి. మనం కలిపేటప్పుడు మనం కలిపేసాము. ఇప్పుడు ముక్కుడు పెట్టి అందులో నూనె వేసుకోవాలి. డీప్ ఫ్రై చేయడానికి కొంచెమే వేసాను, ఎందుకంటే 2 గరిటెలే కాబట్టి మనం కొంచెమే నూనె పడుతుంది కాబట్టి నేను కొంచెం వేసుకున్నాను. చూడండి, నూనె కాగిన తర్వాత ఇలా మనం చేత్తోనే లేకపోతే స్పూన్తో వేసుకోవచ్చు. మీరు నాకు చేత్తో అలవాటు కాబట్టి నేను చేత్తోనే వేసేసుకుంటున్నాను. మీకు అలా రాదు అనుకుంటే మీరు స్పూన్తో వేసుకోవచ్చు. చూసారా, నేను ఇలా పూర్తిగా వేసేసుకున్నాను. గరిటెతో అలా ఇలా తిప్పుకొని అన్ని వైపులా బాగా బంగారు రంగు వచ్చే వరకు వేయించుకోండి. వేయించుకున్న తర్వాత ఇప్పుడు చూడండి అయిపోయింది. అయిపోయిన తర్వాత మనం తీసేసుకుంటున్నాం. తీసి నూనెంతా వడిగే వరకు బాగా వంపేసి మనం ప్లేట్లో పెట్టుకొని సర్వ్ చేసుకోవచ్చు. అంతే, 5 మినిట్స్లో ఇడ్లీ పిండితో బోండాలు తయారైపోయాయి. మీరు ట్రై చేసి తప్పకుండా నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్కి కూడా షేర్ చేసి టేస్ట్ ఎలా ఉందో నాకు చెప్తారని ఆశిస్తున్నాను. చూసారా, పైన బాగా క్రంచీగా, లోపల చాలా సాఫ్ట్గా ఉంది. నేను చెప్పినట్లే 5 మినిట్స్లో రెడీ అయిపోయింది. చూసారా, మళ్ళీ మరొక వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు సెలవు. బాయ్.